హలో, నేను డాక్టర్ రఘునాథ్ రెడ్డి. నేను కిమ్స్ సన్షైన్ హాస్పిటల్ బేగంపేటలో పల్మనాలజీ, క్రిటికల్ కేర్ అండ్ స్లీప్ మెడిసిన్ డిపార్ట్మెంట్కి హెడ్గా ఉన్నాను. స్లీప్ యాప్నియా అంటే మనము నిద్రపోయినప్పుడు గురక పెడతాం. ఇండియన్ సినారియోలో గురకబెట్టి నిద్రపోతున్నాడు అంటే అబ్బా బ్రహ్మాండంగా నిద్రపోతున్నాడు అని అనుకుంటారు. యాక్చువల్లీ వాళ్ళకి నిద్ర సరిగ్గా ఉండదు. అందుకనే గురకబెట్టి నిద్రపోయే వాళ్ళని చూడండి, ఎక్కడ కూర్చుంటే అక్కడ తూలుతూనే ఉంటారు. ఉదయం పూట నార్మల్గా వెన్ యూ హ్యావ్ టు బి యాక్టివ్, అంత బాగా నిద్రపోతే రాత్రి ఉదయం పూట చాలా యాక్టివ్గా ఉండాలి కదా, వాళ్ళు యాక్టివ్గా ఉండరు. వాళ్ళు ఎక్కడ కూర్చుంటే అక్కడ కూర్చొని తూలుతూ ఉంటారు. ఈ నలుగురు కూర్చొని మాట్లాడుతుంటే కూడా వాళ్ళు తూలుతూ ఉంటారు. టీవీ చూస్తూ ఉంటే తూలిపోతారు. కొన్నిసార్లు సివియర్ కేసెస్లో డ్రైవింగ్ చేస్తూ కూడా నిద్రపోతారు, డ్రైవింగ్ చేస్తూ కూడా తూలిపోతారు. దానివల్ల చాలా యాక్సిడెంట్స్ అవుతాయి అన్నమాట. సో ఈ అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా అనేది పర్టికులర్గా ఒబేస్ పేషెంట్, అంటే బాగా లావుగా ఉండే వాళ్ళలో, ఇరుకు మెడ ఉండి నెక్ చాలా చిన్నగా ఉండి నెక్ సర్కంఫరెన్స్ చాలా పెద్దగా ఉంటుంది చూడండి, వాళ్ళలో వచ్చే అవకాశాలు ఎక్కువగా ఉంటాయి అన్నమాట. సో దాంట్లో ఏమవుతుంది అంటే మనం పడుకున్నప్పుడు మన మజిల్స్ అన్నీ రిలాక్స్ అవుతాయి, అది సహజం. అదే రకంగా మన గొంతులో ఈ ఫారింగ్స్ అంటాం, అది కూడా మజిలే. అదే టంగ్ అంటే నాలుక, అండ్ కొండ నాలుక అంటాం, ఊబుల, ఇవన్నీ కూడా మజిల్సే. సో అవన్నీ కూడా రిలాక్స్ అయిపోతాయి. రిలాక్స్ అవ్వడం వల్ల ఏమవుతుందంటే పడుకున్నప్పుడు ఆ గొంతు మూసుకుపోతుంది. అట్లా ఆ మూసుకుపోవడం వల్ల మనకి ఊపిరి ఆడదన్నమాట. కానీ ఆ నారో స్పేస్లోంచి ఎయిర్ పోయినప్పుడు ఆ శబ్దమే మనకు గురకలాగా వినపడుతూ ఉంటుంది. అట్లా మూసుకుపోవడం వల్ల ఏమవుతుందంటే సబ్కాన్షియస్గా మనం లేచి మళ్ళీ గాలి పీల్చుకొని పడుకుంటూ ఉంటారనమాట, అట్లా అబ్స్ట్రక్షన్ ఉన్న వాళ్ళు. అట్లా గంటకి మనకి దాన్నే ఏహెచ్ఐ అంటాం, యాప్నియా హైపాప్నియా ఇండెక్స్. అది స్లీప్ స్టడీ చేస్తే తెలుస్తుంది. అది యూజువల్గా గంటకి 5 సార్ల కన్నా తక్కువ ఉండాలి. మనం లేచి గాలి తీసుకొని మళ్ళీ పడుకునేది అబ్స్ట్రక్షన్, అది 5 కన్నా తక్కువ ఉండాలి. స్లీప్ యాప్నియా ఉన్న వాళ్ళలో ఏంటంటే అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా 5 కన్నా ఎక్కువ ఉంటుంది. ఇన్ఫ్యాక్ట్ 15 కన్నా ఎక్కువ ఉంటుంది అనమాట. అది 30 కన్నా ఎక్కువ ఉంటే, అంటే గంటకి 30 కన్నా ఎక్కువ ఉంది అనుకోండి యాప్నియా హైపాప్నియా ఇండెక్స్, దాన్ని మనము సివియర్ స్లీప్ యాప్నియా, సివియర్ అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా అంటాం అనమాట. సో దానికి ట్రీట్మెంట్ ఏంటి అంటే CPAP మెషిన్ పెట్టుకోవడం. రెండోది స్లీప్ యాప్నియాలో రకాలు ఏంటి అంటే కామన్గా 2 చెప్తాం. ఒకటి ఏంటంటే అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా, రెండోది సెంట్రల్ స్లీప్ యాప్నియా, మూడోది మిక్స్డ్, బోత్ అబ్స్ట్రక్షన్ అండ్ సెంట్రల్ యాప్నియాస్ 2 ఉంటాయి. దానిలోనే మనము స్లీప్ స్టడీ అనే టెస్ట్, అంటే నాక్టర్నల్ పాలిసామ్నోగ్రఫీ అంటాం, ఆ స్లీప్ స్టడీలోనే నిర్ధారణ చేయడానికి ఉంటుంది. దాని ట్రీట్మెంట్స్ అనేది అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా చాలా కామన్, దీనిలో పోలిస్తే చాలా కామన్ ఏదిరా అంటే అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా. దానికి మనం ట్రీట్మెంట్ CPAP మెషిన్ పెట్టుకుంటే తగ్గుతుంది, అండ్ అది కంట్రోల్లో ఉంటుంది అనమాట. దానికి సహజ పద్ధతిలో స్లీప్ యాప్నియాకి ట్రీట్మెంట్ ఏంటి అంటే, మైల్డ్గా ఉందనుకోండి స్లీప్ యాప్నియా, లావు తగ్గాలి, ఫస్ట్ వెయిట్ తగ్గాలి. ఓకే, వెయిట్ తగ్గితే ఏమవుతుందంటే ఆటోమేటిక్గా ఇక్కడ ఫ్యాట్ కూడా తగ్గుతుంది, కాబట్టి కొంచెం లోపల స్పేస్ పెరుగుతుంది. సో అబ్స్ట్రక్షన్స్ వచ్చే అవకాశాలు తక్కువ, అది కామన్. వెయిట్ అనేది తగ్గాలి. రెండోది పడుకునే విధానంలో కూడా ఒక్కోసారి ఉంటుంది, అంటే వెల్లెలుకలా పడుకుంటే అబ్స్ట్రక్షన్ చాలా ఎక్కువగా ఉంటుంది. సుపైన్ పొజిషన్లో మీరు సైడ్కి తిరిగి పడుకున్నారనుకోండి అబ్స్ట్రక్షన్ తక్కువగా ఉంటుంది, ఎందుకంటే నాలుక ఇవన్నీ కూడా సైడ్కి పడిపోతాయి, వెనక్కి వెళ్ళి పడవు అడ్డంగా. సో ఇట్లా ఒక పక్క తిరిగి కానీ ఈ పక్క కానీ ఆ పక్క కానీ తిరిగి పడుకున్నామంటే అబ్స్ట్రక్షన్స్ తగ్గే అవకాశాలు చాలా ఉంటాయి అన్నమాట. సో ఇవి సహజ పద్ధతుల్లో మనం మైల్డ్ టు మోడరేట్ ఉన్న కేసెస్లో ఏంటంటే వాళ్ళకి ఇవే చెప్తాం. CPAP మెషిన్ కన్నా ముందు మీరు వెయిట్ లాస్ అవ్వండి, రెగ్యులర్గా ఎక్సర్సైజ్ చేయండి, పడుకునేటప్పుడు కూడా సైడ్కి తిరిగి పడుకోండి, ఏదో ఒక సైడ్కి. కొన్నిసార్లు ఇట్లా మనం నిద్రలో మళ్ళీ చక్కగా పడుకుంటామనేసి వాళ్ళకి ప్రత్యేకమైన షర్ట్స్ కూడా దొరుకుతాయి, ఎక్కడ అవి టెన్నిస్ బాల్ లాంటివి మధ్యలో కుట్టి ఉంటారనమాట. సో వాళ్ళు పడుకోవాలంటే ఇట్లా చక్కగా పడుకోలేరు, ఎందుకంటే ఆ బాల్స్ ఉంటాయి కాబట్టి. వాళ్ళు అన్కాన్షియస్గా కూడా వాళ్ళు ఎలకలు పడుకోవాలన్నా కూడా వాళ్ళు పడుకోలేని పరిస్థితి ఉంటుంది, కాబట్టి ఈ పక్కకో ఆ పక్కకో పడుకుంటారు. ఈ రకంగా అబ్స్ట్రక్షన్స్ తగ్గే అవకాశాలు ఉన్నాయి, బట్ అది ఓన్లీ మైల్డ్ కేసెస్లోనే అది పనిచేస్తుంది అనమాట. మోడరేట్ సివియర్ కేసెస్, మోడరేట్ కేసెస్ విత్ అదర్ కోమార్బిడ్స్ లైక్ BP, షుగర్, హార్ట్ ప్రాబ్లం ఇట్లాంటివి ఉన్నాయనుకోండి, వాళ్ళకి CPAP మెషినే ట్రీట్మెంట్. మీరు తీసుకునే అదే మందులు, అదే నాణ్యమైన మందులు, కానీ సగం ధరకే. అవును, MedPlus బ్రాండ్స్ పై 50 to 80% తగ్గింపు.